嘉嘉，𠊎拜託你啊！拜託你啊！ 簡明春， 你係當惡，愛到蘇一琪就變到虐姐姐哦。蘇一琪係麼个狗屎，你知無？ 麼个意思啊？ 阿姆哀，你正經毋知哦？蘇一琪，任職先鋒中學疑似性騷擾女同學，調職處分；中央國中遭同學投訴性騷擾，調職處分。簡明春，你个蘇一琪因為性騷擾換過兩間學校。𠊎朋友都笑𫣆學校係資源回收廠，專門回收這種爛先生。你還愛佢啊？ 無可能，佢對𠊎盡好，該兜都係佢堵著𠊎進前个事情。佢正經當愛𠊎，𫣆兩儕係正經愛對方个啦。 有幾好？摸摸你个手，摸摸你个大腳髀係，佢乜有摸𠊎啊？ 故所，𠊎正惱你啊！嘉嘉，拜託你啊！佢對𠊎正經無共樣，佢當照顧𠊎，又摎𠊎出當多錢呢。 出錢？你援交啊？ 毋係你想个恁仔。𫣆講好了，等𠊎16歲就會結婚。𫣆係認真个，你莫講出去好無？佢會改啊。 結婚？簡明春，你正經當烏白呢，這種鬼話你乜信哦？這種人有病，毋會改啦，就係都共樣。 故所，你正經毋中意蘇先生哦？ 𠊎又毋係無目珠會中意該種人，係講毋係因為科學展，𠊎根本就毋會分佢。 為嘉嘉，失禮啦！𠊎知𠊎進前盡壞，佢乜煞你，你原諒𠊎好無？你莫講出去啦！你愛𠊎做麼个都做得啊！ 好，愛𠊎毋講做得啊。對這下開始，你就摎𠊎恬恬，麼个都做毋得摎蘇一琪講。還有，𫣆个約定，係講毋敢摎佢講，就等等看佢分你捉去坐籠仔。 好。 總算，總算，總算。總算，總算，總算。考恁多擺仔，這擺總算分佢考著駕駛執照。考恁多擺仔，這擺總算分佢考著駕駛執照。考恁多擺仔，這擺總算分佢考著駕駛執照。考了這麼多次，這次總算讓他考到駕駛執照。考了這麼多次，這次總算讓他考到駕駛執照。考了這麼多次，這次總算讓他考到駕駛執照。對方，對方，對方。對方，對方，對方。𠊎想愛同對方溝通，看仰般解決𫣆俚个問題。𠊎想愛同對方溝通，看仰般解決𫣆俚个問題。𠊎想愛同對方溝通，看仰般解決𫣆俚个問題。我想要和對方溝通，看如何解決我倆之間的問題。我想要和對方溝通，看如何解決我倆之間的問題。我想要